怎么了？为什么难过？今天是农历新年呐、妈妈，去年因为疫情，我们不能上学，也见不到朋友。如果今年跟去年一样，要怎么办？哎呀，那是去年的事。我们庆祝农历新年呐、就是要迎接新的一年，让我们重燃新的希望、新的开始、新的生活。再加上今年是牛年，牛是很强大的动物，吃苦耐劳，面对任何事情都不轻易放弃，就跟我女儿一样。嗯，谢谢妈妈。哎，谁来了？嗨，サバタオバルジュ！哇，ごめんね、マスコットやな。哎，阿贝少过来，不该马斯拉克到了家里。kita orang saja je nak bagi kau happy. Tahun baru ni mana boleh sedih-sedih. Terima kasih semua. Mana Fan? Wah, gong xi fa cai. Happy Chinese New Year. Apa? Kan tahun ni tahun lembu. New tu lembu ma. Dah jadi fashion. 在这新的一年里，让我们一起刻苦努力，迈进牛力，勇往直前，展望未来。祝大家新年快乐！发财。